ជំរាបសួរលោកលោកស្រីអ្នកកញ្ញាខ្ញុំសូមអរគុណលោកអ្នកដែលបានស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងអន្តរជាតិ AFE នៅពេលនេះម៉ោង 1 រសៀលកម្មវិធីព័ត៌មានដោយសរពិសីលោកហ៊ុនសែនព្រមមានប្រាវវិធានការច្បាប់លើអ្នកវិភាគក្រោយការចាប់ខ្លួនប្រធានបកអំណាចខ្មែរប្រធានគណៈបកអំណាចខ្មែរនៅត្រូវបញ្ជូនទៅកាន់តុលាការនៅរសៀលនេះលោកកឹមសុខាប្រាប់តំណាងអង្គការសហប្រជាជាតិពីការធ្វើទុកបុកម្នេញលើបកខ្លួនសំណងមិនស្របច្បាប់នៅតំបន់អង្គរបានរុះរើចេញប្រមាណ 25%រយហើយអ្នកសង្កេតការស្ម័គ្រចិត្តបួនពាន់អ្នកនឹងចូលរួមសង្កេតការលើការប្រឡងបាក់ឌុបឆ្នាំ2017នៅនេប៉ាល់គ្រោះធម្មជាតិឆក់យកជីវិតមនុស្សជាង40នាក់ខណៈរដ្ឋបាលគ្រួសារត្រូវបានជំនះចេញទៅទីទួលសុខភាពអតីតប្រធានគណៈបកសម្ព័ន្ធជាតិដើម្បីប្រជាធិបតេយ្យនៅមីយ៉ាន់ម៉ាទទួលមរណភាព លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅថ្ងៃទី14ខែសីហានេះបានព្រមមានប្រាវវិធានការច្បាប់ប្រឆាំងនឹងអ្នកធ្វើអត្ថាធិប្បាយដែលបានទាញភ្ជាប់បញ្ហាចំនួនព្រំដែនកម្ពុជាឡាវកាលពីប្រមាណថ្ងៃមុននេះថាជាសេណារីយោរបស់គណៈបកកម្ពុជាដើម្បីទាញយកប្រជាប្រិយភាពនឹងមុនការបោះឆ្នោតសម្រាប់លោកនាយករដ្ឋមន្ត្រីការប្រមាថមកលើកងទ័ពនិងការធ្វើឲ្យប៉ះពាល់ដល់សន្តិសុខជាតិគឺមិនអាចអត់អានបាននោះទេវ៉ាសំណាប់លំអិតប
ទាំងឡាយណាដែលបានទីមភ្ជាប់ព្រឹត្តិការណ៍ចំនួនព្រំដែនកម្ពុជាឡាវនៅប៉ុន្មានថ្ងៃមកនេះថាគឺជាការរៀបចំឡើងដើម្បីទាញយកប្រជាប្រិយភាពរបស់គណៈបកកាន់អំណាចនៅមុនការបោះឆ្នោតប៉ុន្តែលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលបានថ្លែងនៅក្នុងពិធីចែកសញ្ញាបត្រដល់និស្សិតបញ្ចប់ការសិក្សានៅឯមជ្ឈមណ្ឌលកោះពេជ្រនៅថ្ងៃទី14ខែសីហានេះថាការលើកឡើងបែបនេះមិនអាចទទួលយកបានទេលោកហ៊ុនសែន เชื่อวิธีดามใบยกสลักนาหรือให้นาทัวอาคาติบายเลอร์ตรายตัวทูลเขาตรายจุโปบกไหลนายมันอายประมาทเฉมมุ้ยนั้นอาไว้ได้กี่ชื่อเลื่อนเพื่อนให้นายจัดตกท้าเชื่อวิธีดามใบคณะปฏิจุนยกสมเด็จเจ้าเยอะมันอายตัวทูลยกบานอะไรนี่สมประเมียนเนี่ยตัวอาคาติบายต่าง หายบ้านนั้นขนมปังเตยกัมพูชาเยอะเข้มนะจับล้วนเฮ้ยเจ็บปวดละเมอเชื่อแสดงแต่มาเราโครงการประมาทเป็นเลือดเชื่อสร้างมุ้ยแต่เมียนไอกรีอัตตาปไตยหายได้ไปแจ้งต้องแต่นั้นสอนสอบประวัติเชื่อกรมท่าเข้มไปก้ากอบฝันใต้ประเทศแต่เมียนไปเชื่อตาปไตยนั่งนิติรอดเหลือโดยใช่ไหมไปเชื่อตาปไตยดาวขึ้นนิติรอดเวียเชื่อดำหน้าข้าอาณาตาปไตยแต่มาเรา ក្រៅពីការប្រមានបែបនេះប្រមុខរដ្ឋាភិបាលកម្ពុជាលោកហ៊ុនសែនក៏បានរំលឹកឡើងវិញពីកិច្ចខិតខំប្រឹងប្រែងរបស់កម្ពុជានៅក្នុងការបញ្ចប់ចំនួនព្រំដែនជាមួយនឹងភាគីថៃការពីអំឡុងឆ្នាំ2008ជាឆ្នាំដែលប្រទេសកម្ពុជាមានចំនួនព្រំដែនជាមួយភាគីថៃនៅឯតំបន់ប្រាសាទព្រះវិហារហើយជាឆ្នាំដែលគណៈបកប្រជាជនកម្ពុជាបានឈ្នះកៅអីរដ្ឋសភាចំនួន90អាសនៈប៉ុន្តែលោកនាយករដ្ឋមន្ត្រីបានចាត់ទុកការដោះស្រាយចំ
ដោយសារតែលោកហ៊ុនសែនមិនមែនជាការគេចំណេញនយោបាយនោះទេ គូជំនិតជូនថាការប្រមានរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅថ្ងៃនេះបានធ្វើឡើងបន្ទាប់ពីអាជ្ញាធរកម្ពុជាទើបតែបានចាប់ខ្លួនប្រធានគណៈបកអំណាចខ្មែរលោកស៊ុនសេរីរដ្ឋាពីបទប្រមាថមកលើកងទ័ពនិងបានធ្វើឲ្យបែកបាក់សាមគ្គីនៅក្នុងចំណោមកងកម្លាំងប្រដាប់អាវុធកម្ពុជាសម្រាប់លោកនាយករដ្ឋមន្ត្រីការលើកឡើងរបស់លោកស៊ុនសេរីរដ្ឋាគឺជាបទល្មើសជាក់ស្ដែងនិងមិនអាចអត់អន់ឲ្យបានទេ លោកស៊ុនសេរីរដ្ឋាប្រធានគណៈបកអំណាចខ្មែរនៅថ្ងៃនេះជុំវិញការប្រមាថកងទ័ពកម្ពុជានិងប្រជាស្ដារប្រមាណហិកសាត់កម្ពុជាជុំវិញការថ្លែងប្រមាថរបស់ប្រមុខបកអំណាចខ្មែររូបនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានសម្ដែងបាតកម្មខ្លាំងខ្លាំងស្កោតទៅចំពោះការលើកឡើងនេះសូមស្ដាប់ប្រសាសន៍របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនតាប្រមាថមេតបចោលយ៉ាងមេតបចោលមេសុភាមេតបចោលពលសរឿនសត្វតែមេតបចោល អាចបានទេបទល្មើសជាក់ស្ដែងត្រូវតែដាក់គ្រឹបកុំថានៅឯប្រធានប៉ះណៃស្អីក៏ដោយមានអភិអ័យកសិទ្ធិសភាក៏ដោយពន្ធសភាក៏ដោយហើយតាមបទល្មើសជាក់ស្ដែងគឺវាយខ្នោះភ្លាមមកនេះសន្តិសុខរបស់រដ្ឋសន្តិសុខរបស់ជាតិអាចត្រូវបានប្រមាថទេហើយសម្ដីរបស់គេប្រើប្រាស់មិនខុសពីសម្ដីដែលគេឡើងកោះអើងគេឡើងកោះអើងបានទៅមានរឿង កាត់ទោសហើយខ្ញុំហើយជាអ្នកសម្រាប់មូលឬការលើកលែងទោសតែមិននឹកថាភាពចម្លើយរបស់គេມັນព្រមចោលឥឡូវប្រហែលជាមកនេះគេបញ្ជូនទៅតុលាការព្រោះតុលាការឬតែកាត់ហ្នឹងព្រោះថានឹងគេបោកគិតឲ្យកាត់មាននេះណាហើយម្យ៉ាងទៀតសារប្រមាថចំពោះប្រមាថត្រូវបានសម្ងៃខ្លួនសារភាពហើយសារប្រមាថថាតត់ឲ្យឃ្លីវាំង
สมัยครัวบ้านเจ้าฮะเลยค่ะถ้าครัวบ้านปะเจงซานั่งปะเจงซานั่งเอาเต้แม่น่าสบายเสียเชื่อมือปะโกนาเสห์มันนี่ปรามเชี่ยมเบียนสิเกียรติแหวนรอถ้าติดท่าการนั่งยืมมันเลี้ยงจังเรียบจำฉบับใจแล้วแบบไหนดักนอนปะเหนียวไว้เต้เบียนสิเกียรติมุ้ยหอยหายไปปราบเพื่อท้าเพื่อนนั่งเลี้ยงคลั่งเอาเคลื่อนแหวนมองตอนเคลื่อนแหวนเชื่อการประมาทฝันใจเรื่องนั้นเกิดเรื่องมวยเซ่ฝันใจเรื่องไหนประมาทก่อนตอบเชื่อคือมันหายตกเต็มส่งบรรจัดท่าประตีประเทศกระดับปะอำนาจขมาเถือบานกำลังสมัติเกิดจับคลุนตามเพลย์ปีขัดกำปองแจ้มอกนมปิ้งก้าวปีรุสิทธิ์ไงมิสมิงหลอกส่วนสลายดท่าทรอปเถือบานตุลาการสมรัยปอมเตียโตดับปนตินีเกียรติยาเป้ปรำปีฉน้ำนั่งปิดในจิตประประมาณชิมอภัยปรำเดียนเดียวตามสาดิกาสถาโปกาปิดไงที่มอภัยปรำใบขาอุสเพียฉน้ำปีปอนดับปรำปนตายหลอกเถือบานปรำหักซับตราบังควบดอกเลนโตกาปิดไงที่ดับแขกกระดาษฉน้ำปีปอนดับปรำในประเทศไทยดับบุญเสียหายนี้ลูกกำศข้าประเทศขณะปะสังตุเชียบ้านจุบในอเมริกาปีแซองกาสหประชาชาติตุบันตกสัตว์มนุษย์ประจำกัมพูชีหลงไซโรนาสมิธในขนมติสนาการระหว่างขณะปะสังตุเชียบในขนมจุ่มหนุบนุประเทศขณะปะสังตุเชียบ้านจุ่มเรียบตะการหลงไซโรนาสมิธอัมพีกาเปลือบารามระบาดขลุ่นเตะต้อนสถานภาพนโยบายสัตว์มนุษย์หนึ่งการทวีตกบมันจังไรแต่ละขณะปะระบาดขลุ่นยีเปกันลองหมกเพื่อกีดังปีขอบังไปเพียร์ซาคนี่อังปีวิธีซาจุมร้อยอ้อยประชิดจนกัมพูชีในกราบรถเตะไอ้เมียนซึ่งจะชุบมาชนะผ่องแดนสมศักดิ์ประสาทบาลุยมสวรรค์ได้จิการิบจำจุดระยะบริษัทชิงบานเลือกกัมปีกับผู้บริหารไปในคำตะกี้กัมพูชีไอ้การผู้บริหารของปีการอันวัดชุบมาชนะปั่นยูไบในทุกแต่บางใจคือวิศวกรรมการไทยเทคนิคแต่เดี๋ยวอาจจะฝากต่อกรรมพิธีประกอบคณะปั่นสังกูชีพไอ้ยังกบันชมรีบของปีการปราบในประปอนราคาดำใบกลุ่มเรื่องกลุ่มไทยบนสัตว์ประเภทจอบประกันนั่งจับดับบนสันนิษฐานขณะดำนอมคณะปั่นสังกูชีพยื่นเรื่องของปีการแต่กลุ่มน็อตการไอ้บ้านนะครับการทุจริตกรรมพิษนะครับรัฐสภาชี้ไปใส่คณะกรรมการโดยที่ในกรรมการนี้ได้เลยนี่ยังเคยทำยินการรัฐบัตรทางแมนเทนเราต่อแต่มันเอารัฐมนตรีมาช่วยจำนวนของรัฐสภาได้การถือเรียกปักบอลต่อรัฐทำเลยไปใส่คนที่ยังกับมันเลยของที่การพูดร้องขนมการกลุ่มเรียนกลุ่มไทยเลยมีคมชาวสุดันได้ของผมแต่บางผมเป็นตัวดีนึงที่เราเก่งประมาณมันจะเช่าไอ้ยังก็ของผมจะตามมาเราหยิบจะตกดักในการตามไปวัวหาไปจีรุบิบหังซาปากบอลตะลอสารตะนอมกระดาษฝาส่งขีดนี่จีปาริยการโยบายดูได้ไอ้ที่ยังประมาณพลัดดูอย่างบอลขี้ในเลื้อการที่ผมต่อกันได้ยินของการบอกเช่าก็เอาเมาส์การจุ่มรุ่งเอาเนี่ยในผมต้นมีไอกระซาคุกคร้อแต่เนี่ยบันนั้นคือการชุมนุมโดยจะยิงขี่ไอกระซาขี่ตัดเนี่ยบันนั้นเอาบางชั้นก็มีที่มีนอกภาษาชุมพวกปิเชปรัตในบางจอกชุมหายนั่งแต่บอกฉันเอาเรื่องก็เป็นนักเตะเลือกการในช่วยชุมนุมที่มันทำไมเอาปิเชปรัตยิงชุดปีเนี่ยในผมต้นคือการในการปฏิทินแต่มันตอนบางจอกชุมพวกฉันเอาก็ได้อากาศเลขาธิการแทนในคณะกรรมการชี้เรียบจำการบัญชนาโกจูบอในทางไอซ์ไอนี้นั่งเรียบจำกิจประชุมสับสายปีการประกาศโปรเตตันในการทุบปัจจุบันเพียบบัญชีบัญชนาทนั่งการจอชุมบัญชนาทชนามปีปอนดับลำปีนั่งที่ปีการสับสายแทะประชีพบรอดนั่งจำนวนการยาไล่บัญชนาทปันส์แมนกิจประชุมนี้นั่งประเทศนอร์ซาสันสัตโกจูบอกล้าวปีจำนัดแก่ดอกบอลรัฐบาลแคดซิมริบนางอัญญาโทชิตอับสระจอรุรสำนักในดอกบอลอังโกรุ่ยมกพระเชียร์พระรัตน์มวยจำนวนบันสมัยจะดูเรือขุนแอ้งดาวใบชีวิงกาคอยแค่ตรอบสมบัติบอลขึ้นทุนทงโง่บักเกิดจับปีแถมสมัยดอกหงมดอลไงที่ดับบุญใส่แฮนี่สกามาเพียบดูเรือสำนักโคชบักเมนจิงหกสับกัดอันนี้ดาวชีการดูเรือดอกบอลกองกำลังจำรอหนึ่งสายสับแต่หาสับกัดอันนี้สิ่งที่คือชีการสมัยจะดูเรือดอกบอลพระเชียร์พระรัตน์ตีกันแย่จุนปอดเมนีลูกล่องกศแนะนำปีอัญญาทอเจ็ดอับสระบ้านเหมือนเจ็บประวิชุบารังแทนสถานอภิเษกรู้เรื่องสำนังเหมือนทราบฉบับดำเนาการฉิบประกระเลยโดยซาแต่ประเชียโปรดบ้านพญารุ่นหลักน้องการรู้เรื่องดักลวนเองโดยฉนะมันจำใบปราบประกองกำลังจำรถเจ้ารู้เรื่องหนุ่มเตแต่ประเชียโปรดอาชนาสมกำลังเอาช่วยรู้เรื่องบ้านดาวเรศาตรอบสมบัติบอกกวดลูกบ้านไหนดังเตี้ยแท้จำพูดประเชียโปรดสมัครจะรู้เรื่องดักลวนเองอัญญาทออนุญาตไอ้มวยเติบปีที่ง่ายบนแทนเตี้ยกระนองการรู้เรื่องแนะนำเปียดดอกได้บ้านไหนดังแท
ដោយហេតុថាមុននឹងអ្នកស្រីសាងសង់ផ្ទះអ្នកស្រីបានសុំការអនុញ្ញាតពីមេភូមិចាស់តែការអនុញ្ញាតនេះមិនត្រូវបានទទួលស្គាល់ពីអាជ្ញាធរនោះទេគោលរំលឹកថាអាជ្ញាធរអប្សរារួមនឹងរដ្ឋបាលខេត្តសៀមរាបបានជូនដំណឹងចំនួន2លើករួចមកហើយដែលលើកទី1ក្នុងខែកក្កដាហើយលើកទី2កាលពីថ្ងៃទី1ខែសីហាដល់ប្រជាពលរដ្ឋដែលបាននាំគ្នាទៅសាងសង់សំណង់ខុសច្បាប់នៅតំបន់អង្គរកាលពីពេលកន្លងទៅសេចក្តីជូនដំណឹងទាំងពីរលើកនោះប
ការសេដ្ឋកិច្ចវិញម្ដងនៅថ្ងៃនេះក្រសួងសេដ្ឋកិច្ចជួបជុំជាមួយភាគីពាក់ព័ន្ធជជែកលើការអន្តរាគមន៍របស់រដ្ឋាភិបាលក្នុងការប្រមូលទិញស្រូវសូមស្ដាប់បទរាយការណ៍របស់វ៉ាន់សុគន្ធានិងអេគីមហុងអ្នកកសារបស់យើងដែលកំពុងយកព័ត៌មាននៅទីនោះដូចតទៅចា៎សួស្ដីកំផុងបាទ ចាសសួស្ដីកំផុងធាបាទកំផុងនៅប្រទេសក្រសួងសេដ្ឋកិច្ចហើយនិងវិស័យឯកជននានេះនឹងបានប្រជុំគ្នាពិភាក្សាអំពីការប្រមូលទិញស្រូវមកដល់ពេលនេះកិច្ចប្រជុំបានបញ្ចប់ហើយហើយលទ្ធផលនោះយ៉ាងណាទៅបាទ ចាក់គំពីអកិច្ចជុំមួយព្រឹកខ្ញុំនេះបានបញ្ចប់នៅមុនទីបន្តិចក្នុងខ្ញុំមុននឹងជម្រាបអំពីលទ្ធផលខ្ញុំសូមបញ្ជាក់ជាជំនាញរបស់ថាខ្ញុំបានមកឃើញថាកិច្ចជុំថ្ងៃនេះគឺមានការចូលរួមយ៉ាងផុសផុលពីវិស័យឯកជនតែក្នុងនោះមានដូចជាខាងធនាគារផងដែរខាងនិតិសេដ្ឋកិច្ចខាងនិងខាងអ្នកបញ្ជាទិញក៏ដូចជាអ្នកកសិករអីជាដើមអញ្ចឹងហើយជាលទ្ធផលនៅក្នុងនោះគឺថាសម្រាប់ឆ្នាំ2017និង2018នេះអ្វីដែលថ
ปีกันนะนะแสดงว่าทีนี้ที่อภิวัตอาจจะนับว่าทำไมอาจจะมีที่อภิวัตมาบ่อยนี้กว่าปลาปลาทำการมูลนี้มันต้องการสังเคราะห์ดำไล่ใช่ที่ตัวอย่างนั้นเอาเงินดำไล่เทกับเอาเงินการล้างจอดจ่ายมูลนี้ในช่วงการสังเคราะห์ดำไล่ใช่ที่ตัวอย่างนั้นคือทาง ดำเนินการในเรื่องการดำเนินการในช่วงนี้คือทางดำเนินการกระทรวงเกษตรได้ทำวันจันทร์วันต่อทั่วไปการที่จุดประเด็นแต่กระจุนมันทางประชาชนมันจำเป็นเสนอเรื่องกรมพมีติดเสียที่ตัวอย่างนั้นอเมริกาซีสมัครนี้คือมองกดดันถึงว่าจะมาเปิดกิจการก่อนนั่งจูบต่อตอนนั้นปัญหาในการแพร่เชื้อทำไมใช่ที่ห้าไว้ได้สำคัญปีเลื่อนนั่งปีนั่งคือทา กฎหมายสำคัญหมดเยอะก็คือการสังเกตระยะเปรย์ใครนั่งกระทรวงสมัยประกาศรอสมมติมันกลายตกเตยไปกันไรเนาะอันนี้ปีตั้งในโครงการจำนวนไว้คือไปแรงกระทรวงท้องนั่งคาดแต่เจ้าคือมัชโชบายไว้กันไรนี่นั่งช่วยทั่วอย่างนั้นประมอติงเซอร์ก็โดยที่ประมอติงเซอร์ปีกับปีก็ประมาณช่วยปัญหาโดยการปีชั่งเตยก็คือนี่ก็จะคำสั่งสำคัญในการประชุมในปัจจุบันให้ส่งประธานมาเทียบในช่วงลุกของมาไว้ในปีนั้นคือทาง สำหรับชั้นนี้คือทางกระทรวงเกษตรก็มาน้อมจะอธิบายให้ทั้งคือจะเนี่ยจะควบสำหรับด้วยในเรื่องจุดมุ่งหนึ่งการเนี่ยเป็นนำไปตัวนี้มาอธิบายให้ทั้งคือทุกอย่างนะคืออาจจะต้องช่วยสืบดูกับเอาไปเชื่อโบราณนั่งชูปัญหากระดูกจิตกาต่อว่าในการเป็นอย่างพุ่งเจ็ดคือก่อนหายใจชาติเหมือนกรมหุ่นกระดูกจิตเนี่ยหมดสิ้นใจนั่งเอาเธออย่างไปเอาดำไหลนั่นคือเอาโบราณนั่งก็ตัวเดียวมาเสียบัดเอาคนกำแพงถึงเรื่องนี้จ้ะบัด แก้ประลองสัญญาบัตรสมศักดิ์ตาตุติยาพุ่มได้นำประพฤติในทั้งไงตีมาเผยมวยแข่งสี่แห่งขังหมกนี้องค์กับเพียประชังอำเภอปุรลุยนั่งดักในสังเกตการจำนวนบนป้อนปรามระดับเนี้ยในบรรทุกประลองจำนวนบนป้อนมือร้อยห้าสิบบนบรรทุกตูเตียงประเตเอาไว้ได้จีการก่อสมกรณ์ลุกและสังเกตการเมียนสปิเซอร์ไอคันตุลทรัพย์หนึ่งไอทอดเพียบบนปลอกระดิ่งขึ้นบนโดดบาน จำนายรัฐมนตรีกระทรวงอภิรมย์หลวงฮองจุนารดบานกูบัญชาประวิชุบารังแทกระทรวงอภิรมย์บานเตรียมคลุ้นดุยดอดละหายสำหรับการประลองในสมัยกรมนายตำรงชนันติบุญีหลวงรัฐมนตรีกระทรวงอภิรมย์บานเตรียมตัดสัตว์เตรียมประลองคือกลุ่มคล้ายตายตรคำหากได้แค่จบบรรทุกประลองมันเติบชอบจมูกเอกสารหรือตรวจสอบได้เฉียดขาด
จำนายโดนยุรามันตรีฮอนไซน์ในปรกนี้กับบานอัมพีวันนี้เอาลูกครูเนี่ยครูอาคัดคำบังคับบังเรียนคนซะนั่งการลำลึกอาสาสานุสตรีมครวญสำหรับการประลองนี้เปย์ขามกนี้แต่ปอนการเตรียมดิบจำการประลองมาชมศึกษาตุลยะพุ่มนี้ได้กระทรวงเตชจอบานการลำลึกมันตีเตชจอได้ทันทีแค่อาบันต่อนายน้อมดำมาจ้าดูเนี่ยกรุ๊ปกรองอาชีพกรรมเสวากรรมเตชจอแตงอ้อเอาไว้เดาสาดำไรเสวากรรมเอาในระดับการอัมพีวันนี้อย่างเด็ดชนะดำไปรวมจำนายบังก้อและคณะละอภิษานั่งสำรวจดาวการจำนายระบาดสถานติดดับปียังส่งเงียบบอกจำเรียบจุนปีปอดมินอันตรชีตเป็นมาดองมนุษย์สายสุดในบันสลับดาซาครูทักจำนวนหนึ่งบาทได้ในขนมประเทศเนปาลกระทรวงกิจการมูลฐานบันดังแทนมาตุลปีนี้ประชีจนดับปอนเนตเติร์กบันจำเรียบจิ้งปีตีตั้งกรุธแน่จำนายไอกำลังโพลิสหนึ่งกองทัพกับเติร์กบันบรรจุนตะตามดับบันได้ดามใบทัวการจูสังกรประชีบรอดชีบันตอนในประเทศภูมิอาตัยตาประเทศกระดาปสัมปองจีดดำใบประเชียทปไตบานตะตูบรณะพิพายการปิดแห่งอัตต์ในไอติกรองรองโกนประเทศภูมินิบตามตีพิงอิสาปรมินจันสินหัวกูบัญชาธาตัยตาประเทศกระดาปรุ่งนี้ทรวงการดำเนินชีประเทศกระดาปตั้งพิจารณาบุปผาประมวยการสมุยระหดัชนำปีปอนดับหายลูกอทรวงฟูจิสมาจักกระดากรรมการปฏิบัติกันดาผ่องได้ในไปดักระดาปตะบานบังการล่างดาสหสถาปนักลุกเซองซานสุจีจำนายคณะกรรมการเสบังเกตระบอองกาสหประชาชาติประมวลบันพอตั้งหนังเอกสารกรุบกร้อนได้อาจเอาเก็บบักสวรรณการจำนวนจำเรียลุกประเทศในตะเกียงซีดีอาซาดปีบอดอุกกาตกรรมสังเกตสมาชิกมันเดียระบอคณะกรรมการคือลุกเซคลาแร่บ้านในยามในชนะปรับกษัตริย์สวิกาปีถึงอาทิตย์สมัยส่วนสตับชิงบุพังลูกชายคลาฮาเดลปงเตอเดโรอัญญาสวิบันโจร่วมในขนงคณะกรรมการระบอบองค์การสหประชาชาติได้เสบังเกตเลือกบอดอุกกาตินี้ได้บานการล้างในขนงตะเกียงซีรีจับตั้งปีจับดามสกามาเพียบบอกครูในชนามปีปอนละปีคณะกรรมการเสบังเกตระบองการสัพเพจิจิตบานโปรโมทบานพอตังจิจรันได้ปีกาปราประอาวุธกิมีกาวิประหาตะเลือกบุญลักจิงจูนจำนวนมุสท้อให้นังกาสำหรับปลายปุซ่าตะเลือจนจิตยาดีดีในตะได้ซีรีจิดามตามระบายการระบองการคล่อมมือสุดมนุษย์ในประเทศซีรีจับตั้งปีประตูสังเครื่องซีเวลในชนามปีปอนละมวยประชิดจุนซีรีจิตปรามแสนเนี่ยบานสลับให้หนึ่งบัดคลุนและขนมบอดสัมผัสมวยจมูกนังกาสัตว์สวีในทั้งงานเต็มสมัยลูกใส่แดดปงเต๋แดดรอบซับองเกตเลือกกระดกรรมในปฏิรวันได้ให้นังยูโกสลาวิจิดามบ้านในเยธาลูกใส่ชื่อเจียอย่างหมดมอมถาเมียนพอตางกบกร้อนดามใบเอาเกอาต้อนเตียโตประเทศในทับไดซีรีคือลูกบาชาอาลาซัดปิดบอดอุกกระดกรรมสังเครียมคณะกรรมการสมัครระบองการสัพพจิจิตบางดอกคืนได้ในบทอุกกรรมสังเครียมประพฤติล้างโดยกองทัพหายหนึ่งกรมจารกิจสำนักบรรทัพปิบ้านซีรีคณะกรรมการสลับบานจิมไซจิเงียบในระบายการได้บางห้างผลิตภัณฑ์ในการสมัครกบันท้ายในคราการสมัครระยะเปประมูลชั้นกรมตักซาสัมติสักระบองการสัพพจิจิตหักมันจังบรรจุสมนุนเรื่องนี้เติร์ตุลาการประมตอนอันตรจิตในติกรงละเอนุตีสำหรับลูกเสดเดลปงเตรุสีได้จิตสัมปวนนมัดบารธาปิบาซิรีนังปราศเวโตนำเบรีรังกมเอาเกอาดนอมยกประเทศนี้ทับไปซิรียกแต่กัดตุบ้านในตลาดกาประมตอนกรมประชาสัมพันธ์สำนักงานสหประชาชาติขมิ้นสมัติพิบมังกรตุลาการพิเศษดำไว้จุ่มนุ่มจุ่มเรือรัฐาปิบาซิรีปิบบอบประพฤติอุกตกรรมสังเครียมคือหัดพอนิหายแดดทั่วเอาลูกใส่คล้าหาเดดปงเต้บานสมบัติได้เช่นปีคณะกรรมการเสบังเกตระบบองการสหประชาชาติในสัปดาห์มนแต่สำนักตรีกระทรวงการปิจิตรกรีคันตบงโลซูจุสกบันอังทางกรีคันจึงหากมันต้นสำหรับบันสตอจุนี้ข้างประชากรเต้มิซิลุตีตุบใบชีกรีคันจึงทรวงบันบังสารบอมมิซิลจรันดองหายนั่งบ้านบัญชาถักล้วนเมนจุกใจกอดดอยแต่สำนักตรีรุ่นนี้บรรทออท่านลูกมันกระทากรีคันจึงบันเชี่ยนดาวจุนเด็กกมปูลโครงการผลิตมิซิลตีใต้โลกตุสกอท่าปุ่งเกยกมปูแต่พิเยี่ยมดอกวิธีปราศิงลูกซูจูสกบันแทนทางกุเรคังเชื่องอย่างเหาเนะเตยกาเป้หมุดชนามตัวปีชนามเตียดเติบอาจอภิวัตประชากรเต็มมีซิรบักลุนแบนยังหายหน้ามาดูจำนวนดับปรำปีเนี่ยรวมแตงจุนจิตตุกีมันเนี่ยเติบบานกีสำหรับการปิดแห่งอัตต์ในขนมการวิประหารในจุนซองซาจีฮันในขนมประแตบูการนาฟาโซพลิมพลิมกลายหัดการนี้มาดูจำนวนดับบุญเนี่ยเติบบานจุนลิจิงปนต้ามันเนี่ยขนมจุนน้ำลูกบานบะบองชีวัตในปีบรรจุนเติบกั้นบนตีเป็ด
យើងបញ្ចប់ព័ត៌មានអន្តរជាតិនៅប្រទេសកេនយ៉ាអំពើហិង្សាកើតចេញពីក្រុមប្រឆាំងដែលចង់ឆ្នោតនាយកបោះឆ្នោតប្រធានាធិបតីបានកើតឡើងមានកាន់តែធំឡើងតាំងពីក្រោយការប្រកាសលទ្ធផលជាផ្លូវការនៅថ្ងៃសុក្រទី16សីហាដែលផ្ដល់ជោគជ័យដល់លោកប្រធានាធិបតីផុតអណ្ណាប់យូរ៉ូកេនយ៉ាមកអំពើហិង្សាបង្កដោយក្រុមសកម្មជនបកប្រឆាំងបានបណ្ដាអមនុស្សស្លាប់យ៉ាងតិចណាស់20នាក់ប្រឈមនឹងភាពវឹកវរនេះសហគមន៍អន្តរជ
ួនឲ្យឈប់ប្រើអំពើហិង្សាយើងស្ដាប់គួយកុនធីរ៉ាក្រៅពីអំពាវនាវឲ្យមានភាពស្ងប់ស្ងាត់សហគមន៍អន្តរជាតិក៏បានប្រកាសទទួលស្គាល់លទ្ធផលបោះឆ្នោតប្រធានាធិបតីដែលជោគជ័យបានធ្លាក់ក្នុងកណ្ដាប់ដៃលោកប្រធានាធិបតីផតអណាតយូរូកេនយ៉ាតាមួយអណាតទៀតប្រឈមនឹងបេក្ខជនប្រធានបកប្រឆាំងលោកអូឌីនហ្កាទន្ទឹមនឹងការសាទរលើជោគជ័យរបស់លោកកេនយ៉ាតាសហភាពអឺរ៉ុបនិងប្រទេសអង់គ្លេសបានស្នើឲ្យបកប្រឆាំងទទួលស្គាល់លទ្ធផលបោះឆ្នោតនិងឲ្យប្រើមធ្យោបាយស្របច្បាប់អហិង្សាដើម្បីតវ៉ាតែនៅចំពោះមុខហ្វូងបាតកោដែលជាសកម្មជនគាំទ្ររបស់ខ្លួនលោកអូឌីនហ្កាបានអំពាវនាវឲ្យពួកគេធ្វើកោតកម្មមិនទៅធ្វើការងារនាថ្ងៃច័ន្ទនេះលោកអូឌីនហ្កាដែលបន្តមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតបានចោទត្រង់ត្រង់ពីបទលួចបន្លំសន្លឹកឆ្នោតរបស់លោកកេនយ៉ាតានឹងថានៅថ្ងៃអង្គារទី15សីហាលោកនឹងប្រកាសប្រាប់ពីយុទ្ធសាស្ត្រផ្សេងទៀតដែលត្រូវធ្វើបន្តសូមជម្រាបជូនថាកំហឹងរបស់ក្រុមសកម្មជនបពប្រឆាំងបានផ្ទុះឡើងនាយប់ថ្ងៃសុក្រទី11សីហាបន្ទាប់ពីការប្រកាសលទ្ធផលបោះឆ្នោតដែលលោកប្រធាននាយកដីផតអណាតកេនយ៉ាតាទទួលបានសម្លេងគាំទ្រ 54% ទល់នឹងលោកអូឌីនហ្កាដែលទទួលបាន 44%ក្រៅពីលោកអូឌីនហ្កាគណៈបកសម្ព័ន្ធជាមួយបកប្រឆាំងក៏បានបរិហារពីការបន្លំសន្លឹកឆ្នោតរៀបចំដោយបកកណ្ដាលអំណាចគប់ខិតជាមួយគណៈកម្មការជាតិរៀបចំការបោះឆ្នោតដែរគណៈនេះគណៈបកប្រឆាំងដែលបដិសេធលទ្ធផលបោះឆ្នោតគ្មានបំណងនឹងដាក់ពាក្យបណ្ដឹងទៅកាន់តុលាការកំពូលដោយធ្លាប់បានធ្វើនាសម័យបោះឆ្នោតប្រធានាធិបតីកាលពីឆ្នាំ2013ដែលជោគជ័យបានធ្លាក់ក្នុងកណ្ដាប់ដៃលោកកេនយ៉ាតាទេមូលហេតុមកពីបកប្រឆាំងគ្មានជំនឿលើប្រព័ន្ធតុលាការដែលពុករលួយមានមធ្យោបាយតែមួយគត់ដែលបកប្រឆាំងព្យាយាមប្រើពេលនេះគឺការប្រមូលសកម្មជនរបស់ខ្លួនចុះផ្លូវដើម្បីតវ៉ាដោយតែពួកគេកំពុងបន្តធ្វើនៅពេលនេះវិទ្យុបារាំង RFI ភ្នំពេញ92 MHz សៀមរាប92 MHz បាត់ដំបងក្រុងព្រះសីហនុនិងកំពង់ចាម 94.5 MHz លោកអ្នកស្ដាប់ជាទីមេត្រីជាបន្តទីនេះលោកអ្នកនឹងបានស្ដាប់កម្មវិធីផ្សាយរបស់យើងដែលខ្លួនរួមមានដំបងគឺជានាទីព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃរបស់វ៉ាសំណប់ដែលលើកឡើងអំពីការចាប់ខ្លួនលោកសួនសេរីរដ្ឋាជាសញ្ញានៃហានិភ័យខ្ពស់ក្នុងការបញ្ចេញមតិនៅកម្ពុជាក្រៅមកគឺជានាទីទស្សនវិការកម្ពុជារបស់អមរជនាដែលចោទជាសំណួរថាសំណុំរឿងព្រំដែនឡាវជាឱកាសបង្ហាញសាច់ដុំរបស់រដ្ឋាភិបាលខ្មែរបន្តមកគឺជានាទីទស្សនវិការពិភពលោករបស់បូលីនដាវីតដែលបញ្ជាក់អំពីហេតុអ្វីបានជាកោះកាមរបស់សហរដ្ឋអាមេរិកជាដែនដីយុទ្ធសាស្ត្រយោធាដ៏សំខាន់ប្រចាំមហាសមុទ្រប៉ាស៊ីហ្វិកខាងលិចនាទីទស្សនវិការព័ត៌មានថ្ងៃនេះគឺជាការរៀបចំជួយដោយយារស័តនិងចុងបញ្ចប់នៃកម្មវិធីព័ត៌មានលោកនៅនេះបានស្ដាប់នាទីភូមិសាស្ត្រនយោបាយរបស់សង្ឃរបស់សតាព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃលោកសួនសេរីរដ្ឋាប្រធានគណៈបកអំណាចខ្មែរត្រូវបានកងកម្លាំងមានសមត្ថកិច្ចកម្ពុជាចាប់ខ្លួនភ្លាមៗកាលពីរសៀលថ្ងៃទី13សីហាពីបទប្រមាថយ៉ាងធ្ងន់ធ្ងរមកលើកងយុទ្ធពលខេមរភូមិន្ទករណីរបស់លោកសួនសេរីរដ្ឋាត្រូវបានអ្នកនាំពាក្យក្រសួងមហាផ្ទៃចាត់ទុកថាជាបទល្មើសជាក់ស្ដែងតែដែលត្រូវបានចាប់ខ្លួនជាបន្ទាន់ប៉ុន្តែអ្វីដែលជាការកត់សម្គាល់នោះគឺជាការចាប់ខ្លួនប្រធានគណៈបកនយោបាយនៅកម្ពុជាទី2ហើយបន្ទាប់ពីការចាប់ខ្លួនលោកញឹកប៊ុនឆៃប្រធានគណៈបកខ្មែររួមជាតិពីបទពាក់ព័ន្ធបញ្ហាគ្រឿងញៀនសម្រាប់អ្នកវិភាគការចាប់ខ្លួនលោកសួនសេរីរដ្ឋាជាសញ្ញានៃហានិភ័យកាន់តែខ្ពស់ក្នុងការបញ្ចេញមតិនៅកម្ពុជាមុនឈានដល់ការបោះឆ្នោតថ្នាក់ជាតិឆ្នាំ2018ខាងមុខនេះសូមស្ដាប់សេចក្តីរាយការណ៍របស់វ៉ាសំណប់ដូចតទៅការឈានទៅដល់ការចាប់ខ្លួនលោកសួនសេរីរដ្ឋាប្រធានគណៈបកអំណាចខ្មែរគឺបន្ទាប់ពីប្រធានគណៈបករូបនេះបានបង្ហោះសារនៅលើគណនី Facebook របស់លោកកាលពីថ្ងៃទី12ខែសីហាដែលត្រូវបានចាត់ទុកថាគឺមានខ្លឹមសារប្រមាថទៅដល់កងទ័ពក្រោយពីមានការរំលោភស្រៀងពីភាគីឡាវ
สำหรับการเลือกหลังแบบนี้เติร์กบานกองกรอบจัดตกท้าคือจีการประมาทยากทุนทงอ้อมกเลือกกองกำลังระบอบจีดนั่งเพื่อเอาใบบาดจีดปัจจัยโลกสุ้งสุพรอนุประเทศคณะปะอำนาจขมายบานจัดตกการเลือกหลังระบอบโลกสุ้งสุรนาถาทามันบานสำได้ตัวดอกกองกรอบเตียงมูลุตีนั่งบานอมพิวเนียเอาเมียนกาดอกไล่หลบฝนโลกสุ้งสุพร ลูกมันดัดมีนี้เนี่ยวิพีนโยบายในกัมพูชีบานมือเคยหู้ปิดบอดละเมิดในการจับครูนิทาคือเจียดดำน้าในการรัฐบาลสัตว์สไลพิบในการบัญชีมาเตนในกัมพูชีมุนเชียนเตดอกกะบอชนาจิตในชนามปีป้อนดอกประบายลูกมันดัดมีนี้บางคนเกิดขาดนี่ก็เจือมวยแต่สมปีประกอบประตอแต่เกิดขาดชุบักมาชนะปะในโยบายเกิดมือเงียนเผาปากบอชราอันเกลือดดำน้าการหนึ่งการอนุวัตเนื้อและที่เกี่ยวกับสายจะส่งเยอะนะบางยังเคยเนี่ยประมาณไงมุนจับเกษียณชนะปะขมายรวมเชียนมวยดอกละนี้จับชนะปะเทียนชนะป
ตัวเลือกจำนวนการหรือว่าสมัครใจปัจจัยสมัยสมัครใจมีตามผิดนัดหลายในจำนวนการอย่างไรนุ๊กเอาจำนวนการที่ชุมชื่อเจ้าตามสมัครใจยังเป็นโจทย์ตัวบัตรโดยจับได้ปัจจัยดูเชื่อมันถึงเงี้ยจังจากในนี้มีบางคนทำไมฉะนั้นนะมีประหารทุนทุนตามหรือยาบันไดเฟซบุ๊ก ลูกชุ่มสุจิตเนี่ยนมเปียกกระสุนกาปิจิตลูกชุ่มไอ้ตลาดการเนี่ยผมได้จะบอกมองมันนั่งเรียกว่าเราคงเรียนกองทัพยิ่งมาอัพเอาหน่อยบ้านเนี่ยปืนมือมีแต่คนเราลองกองทัพกรุ๊ปจอนชนะยังมีแต่โกนยังมีเยอะมาอ่านเราเอาเราเนี่ยต้องกองทัพตรงไหนต้องกาปิจิตบูจิจิวัตรวิการปิจิตในคือปัญหาการคนร้ายย้ายเราไม่การปิจิตในว่ายืมมันหายเอา
ประมาณเมื่อเงี้ยยังมาได้ผมเชียงยังเขาเจอนักในการติดใจยังมาตามปีนาประเด็นยังกาติดใจอยู่แล้วเขาได้เงี้ยเงี้ยสัตว์เสือสายนี่เงี้ยสายเก็บในก้อนอันใหญ่มาในแง่คือตาจีตา บริการทำเสียงนะบอกกองตอบอยู่ครบจดนะไม่ได้ก็ยังบริการยังมาได้หมดช่วงนั้นผมจะยังทำแบบในตอบสองอ้อนะขอสองอ้อให้ในตอบกระหล่อปัจจัยในกรอบกรอบกลางที่การจะเบี้ยงระบบกองตอบสองไหนในเช่นเดียวมันแมนชิกาประมาณนี้ซึ่งจะวิ่งยึดชิกาได้รวมเลือกเอาในกองตอบสองอ้อนึงเอาไอ้กระตู้เอาตอบตามติดเทียบจะได้ใส่ชโนกาโฮชไอระบบกองตอบตัววิ่งอันนี้เอาไว้ในชิ้นส่วนระบบเชียงบ่า นั่นก็มีประมาณเมืองใหญ่ดาวกองจอมดาวเลยกองหยุดพวกพายผมมันกองเมืองเจียกากองจอมกุกนะไอ้โทนจะเยี่ยมคนขมายจะเจ้าเนื้อกรุบยางในเนื้อบุชีอยู่กับการพิสูจน์ในใจเจอเจ้าเนื้อมันต้องพายจะพันมันน่าจะตัวเยอะบ้านของเราบางครั้งเนี่ยมันก็ยังพูดผมรับมันที่ไม่ตัวเยอะบ้านให้สมรรถทางว่าสิรัสบ้านสมเอาไอ้ราคาพรำตุ๊กเราคุ้มมาปั๊บเราบุกคนนั่งบ้าน ใจมึงมีขมายมึงกับตัวขมายบ่ลูกมันนักบินนี่บางทีสุดสุดไอ้เกี้ยเป็นแท้สุดสุดที่สุดสุดไอ้เกี้ยต้องการยีสุดไอ้เนาะมันมีไอ้กระดาษกาจับครูนี่อาจมีกระดาษแบบเรียนไอ้เจ้าสาวนะไอ้เชื่อมบางจุดตั้งปีประมาณไงมันได้ยังเกิดคาปัญหาเรื่องกับน้องสมุยลายนี่เรื่องอาจมีการจับประกันคามีเกี่ยปัญหาหรือว่าไปยังเตอร์อาจจะเจอกระดาษบ้านอาจย้อนมาถึง ดูสินะครับชาปหรือก็บังคับเป็นหรือไม่ได้จิตติดอะไรสำคัญสำคัญต่อตัวที่นั่นลูกสู้สุพรรณจำจองตัวเนี่ยจะมาต่อค่ะตามนี้จะมาทำไว้ทำกวาดเนื้อขนมประเทศกัมพูชีแต่งมือเนื้อต่ออ้อมประมาณสักเต้แต่เนื้อบกโกนามันเนี่ยไอ้ปากกวาดบ้านป้ารักษาพ่อมนุษย์ตามเลือดล้างแบบนี้เนื้อต่ออ้อมประมาณสักเต้แต่เหมือนไอ้ปากกวาดบ้านแต่ช่วยจะวิ่งมันไปบุกเนื้อซาเสียงนะจะไปจับกองกำลังปฏิเสธเลี้ยน ไอ้เหมือนพัดในขนมตัวราคาบีบ้าแต่ไอ้เกลี้ยเหมือนไอ้เหมือนเติร์ฟานเนี่ยนะปากกว่าบ้านเนี่ยไอ้เชียวต้องไปแจ้งการริคุนนำไปทับปนาด้วยชีวิตหล่อเลือกแรงใจจิตกาปรมาการเลี้ยป้ออันนั้นเลี้ยชีวิตเหมือนตั้มเติร์ฟปัจจัยเราเนี่ยเชียวแต่เชียวแต่งแต่ประกันเยอะจุ่มท้อเนี่ยในยุคไปมันเรียบร้อยแต่เชียวแต่งแต่เนื้อแต่ประกันชดมันการริคุนแต่ยังการริคุนนำไปทับปนาได้ชีวิตหล่อตั้มเติร์ฟพอยังมือเคยเมตต์จอเสียงแต่ประชิดตัวรักเราอย่างเ
មកមកប៉ះតាំងឬក៏មកចោតប្រកាន់អានឹងមិនមែនជារឿងត្រឹមត្រូវទេខ្ញុំសូមបញ្ជាក់អញ្ចឹងមានច្បាប់មួយណាតែមិនអាចឲ្យប្រជាពលរដ្ឋឬក៏អ្នកនយោបាយប៉ះពាល់ទៅដល់កងកម្លាំងបានលោកមេធាវីសុកសំអឿនប្រធានក្រុមការិយាល័យមេធាវីអមរិតពាក្យបាទជាមតិជាអញ្ចឹងមិនមែនជាមិនគួរណាចាប់ទុកជាបទល្មើសជាក់ស្ដែងហើយចាប់ព្រាមឯងបាទយល់បងខ្ញុំណាលើកលែងតែបទល្មើសហ្នឹងវាថាប្រឡាក់គេប្រឡាក់អីវាអំពើនឹងវាកើតឡើងវិញជាក់ស្ដែងហ្នឹងបានអញ្ចឹងបានគួរណាចាប់តាមជាបទល្មើសជាក់ស្ដែងបើសិនយើងមើលនិយាយអំពីរឿងថានិយាយអ្នកដែលនិយាយថារឿងជុំដែនជាមួយឡាវនេះបញ្ហាវិបត្តិជុំដែនជាមួយឡាវនេះវាជារឿងនយោបាយហ្នឹងអានេះមនុស្សនៅក្នុងប្រទេសនេះគេនិយាយច្រើនគេឃើញនៅតាម Facebook តាមអីចឹងណាតែប៉ុន្តែខ្ញុំហ្នឹងគឺគេហាក់ដូចជាមិនចាប់ទាំងអស់គេចាប់ទាំងណាដែលសំខាន់សំខាន់តែត្រូវចាប់ណាបាទហើយតែអញ្ចឹងការចាប់ជាគណៈបកនយោបាយនេះវាអាចជាផ្នែកមួយនៃការបន្តអនុវត្តនៅច្បាប់គណៈបកនយោបាយដែលយើងទៅបង្ការវាមានករណីជំរាមនិងចាប់ខ្លួនតបគាត់ច្រើនទៀតបាទនៅក្នុងគូជំនឿថាបើផ្អែកតាមការបញ្ជាក់ពីលោកឃៀវសុភ័ក្រអ្នកនាំពាក្យក្រសួងមហាផ្ទៃករណីរបស់លោកសុនសរិរដ្ឋាប្រធានគណៈបកអំណាចខ្មែរគឺជាបាត់ល្មើសជាក់ស្ដែងដែលត្រូវតែវាយខ្លោចភ្លាមភ្លាមប៉ុន្តែសម្រាប់អ្នកខ្លាំមើលនេះគឺជាករណីទី1ហើយដែលមានការចាប់ខ្លួនទៅលើអ្នករិះគន់ទៅលើកងទ័ពខណៈដែលមន្ត្រីរដ្ឋាភិបាលបានប្រមាណថាក្រៅពីករណីរបស់លោកសុនសរិរដ្ឋាក៏នឹងមានការចាប់ខ្លួនបន្តទៀតប្រសិនបើនៅតែមានការប្រមាថមកលើកងទ័ពកម្មវិធីនេះសហការឧបត្ថម្ភដោយសាលាអន្តរជាតិ Bluebird ជាសាលាឯកទេសខាងអប់រំនិងអភិវឌ្ឍកុមារតូចដែលផ្ដល់បរិយាកាសសិក្សានិងការថែទាំល្អទទួលចោះឈ្មោះកុមារពីអាយុ2ឆ្នាំដល់6ឆ្នាំចំពោះកម្មវិធីសិក្សាមតិអន្តរជាតិគឺយកតាមស្តង់ដារប្រទេសអង់គ្លេសស៊ីនវិញយូជាក្រុមហ៊ុនលក់កាហ្វេធម្មជាតិឈានមុខគេនិងមានតែមួយគត់នៅកម្ពុជាក្រុមហ៊ុន Cooling Film មានទទួលបិទ sticker បន្ថយកម្ដៅក្នុងរថយន្តនិងក្នុងអាគារដ៏មានប្រសិទ្ធភាពព័ត៌មានបន្ថែមសូមតាក់ទងលេខទូរស័ព្ទ093220023ឬ0929988877សាកលវិទ្យាល័យឯកទេសនៅកម្ពុជា CUS សិក្សាដើម្បីបុគ្គលិកលក្ខណៈសម្បត្តិល្អប្រពៃសិក្សានៅ CUS
US Cafe Funon សញ្ញាមេដៃ Cafe ធម្មជាតិសុទ្ធឈ្ងុយឆ្ងាញ់ផលិតដោយក្រុមយុវជនយុវនារីខ្មែរ ISI Palm ផលិតផលសង្កសីពណ៌គុណភាពខ្ពស់ផលិតដោយបច្ចេកវិទ្យាជប៉ុននិងអូស្ត្រាលី វត្ថុធាតុដើមស្តង់ដារអន្តរជាតិ ISO 9001:2008 ISI Palm ផលិតផលរបស់ក្រុមហ៊ុន ISI Steel និងថ្នាំផ្សិតត្រីកូដេម៉ាប្រើថ្នាំផ្សិតត្រីកូដេម៉ាចំណាយតិចចំណេញច្រើនទាំងសុខភាពនិងថវិកា ព័ត៌មានបន្ថែមសូមតេតងលេខទូរស័ព្ទ 012-588-135 និង 012-599-246 ទេសនាព្រឹត្តិការកម្ពុជា សំណុំរឿងព្រំដែនឡាវបានឡើងកម្ដៅខ្លាំងកាលពីថ្ងៃសុក្រពលគឺនៅពេលរដ្ឋាភិបាលខ្មែរបញ្ជាឲ្យចាប់ទប់ទៅកាន់ព្រំដែនក្នុងខេត្តស្ទឹងត្រែងដើម្បីត្រៀមជើងកែក្នុងករណីឡាវមិនព្រមដកកងទ័ពចេញពីតំបន់ចំនួនប៉ុន្តែកម្ដៅនេះបានរលត់ទៅវិញភ្លាមៗបន្ទាប់ពីភីគីឡាយល់ព្រមដកកងកម្លាំងជើងតាមសំណើកម្ពុជាអ្នកតាមដានបញ្ហានយោបាយមួយចំនួនមើលឃើញថាព្រឹត្តិការណ៍ភ្លើងចម្បាំងនេះគឺជាឱក
ាជាមួយប្រទេសជិតខាងណាមួយឡើយតែជ្រើសរើសគឺស្ថាប័នផ្ដល់ឱកាសទាញយកផលចំណេញទៅឲ្យអ្នកនយោបាយនោះក៏ព្រោះតែអ្នកនយោបាយខ្មែរមានទម្លាប់យកបញ្ហាព្រំដែនជាមួយប្រទេសជិតខាងទៅធ្វើជាចំណាប់ខ្មាំងដើម្បីស្វែងរកប្រជាប្រិយភាពសម្រាប់គណបកខ្លួនជាក់ស្ដែងដូចជាគណបកប្រឆាំងដែលតែងតែឆ្លៀតឱកាសយកបញ្ហាព្រំដែនជាមួយប្រទេសវៀតណាមទៅបញ្ឆេះគំនិតជាតិនិយមរបស់អ្នកគាំទ្រខ្លួននិងគណបកកាន់អំណាចដែលមានឱកាសបញ្ចេញស្នាដៃដោះស្រាយជម្លោះព្រំដែនជាមួយប្រទេសថៃរហូតទទួលបានប្រជាប្រិយភាពភ្លុកទឹកភ្លុកដីក្នុងការបោះឆ្នោតជាតិឆ្នាំ2018កន្លងទៅតាមរយៈតាល័យកោទាំងនេះវាមិនមែនជារឿងចម្លែកអ្វីសោះឡើយដែលអ្នកតាមដានស្ថានភាពនយោបាយមួយចំនួនមើលឃើញថាសំណុំរឿងព្រំដែនជាមួយឡាវក្នុងរយៈពេលមួយប៉ព្រិចផ្នែកកាលពីសប្តាហ៍មុននោះបានផ្ដល់ឱកាសឲ្យរដ្ឋាភិបាលនៃគណៈបកកាន់អំណាចបង្ហាញសាច់ដុំនិងស្នាដៃរបស់ខ្លួនតាក់ទាញអ្នកគាំទ្រខណៈដែលការបោះឆ្នោតកាន់តែខិតជិតចូលមកដល់ដំបូងនិយាយពីសាច់ដុំកងទ័ពនិងគ្រឿងសព្វាវុធធុនធ្ងន់ដែលចល័តកាត់ទីក្រុងភ្នំពេញនៅពាក់កណ្ដាលអាធ្រាត្រចង់ឬមិនចង់វាបានបង្ហាញពីកម្លាំងរបស់រាជរដ្ឋាភិបាលកម្ពុជាបង្ហាញថារដ្ឋាភិបាលមានកងទ័ពជាជំហរដ៏រឹងមាំនៅពីក្រោយខ្នងហើយត្រៀមខ្លួនស្ដាប់តាមបញ្ជាប្រមុខដឹកនាំរបស់ខ្លួនគ្រប់ពេលវេលាទាំងអស់ចំណែកផ្នែកមួយទៀតការដែលលោកនាយករដ្ឋមន្ត្រីហោះទៅជួបសមាភិកាឡាវដល់ទីក្រុងវៀងចន្ទដើម្បីជជែករឿងព្រំដែនក៏ជាឱកាសបង្ហាញពីសមត្ថភាពដោះស្រាយបញ្ហាជាមួយនឹងប្រទេសជិតខាងរបស់ប្រមុខដឹកនាំគណបកកាន់អំណាចផងដែរជាការពិតហើយថាការភ្ជាប់បញ្ហាព្រំដែនទៅនឹងរឿងនយោបាយពិសេសការទាញយកឱកាសបង្ហាញសាច់ដុំពីគណបកកាន់អំណាចគឺជាសេណារីយ៉ូដែលអាចទៅរួចដល់គួរឲ្យចាប់អារម្មណ៍មួយខណៈពេលដែលការបោះឆ្នោតជាតិកាន់តែខិតជិតចូលមកដល់នោះក៏ព្រោះតែវិស័យអ្វីក៏ដោយមិនចំពោះតែរឿងព្រំដែនទេគឺមានជាប់ពាក់ព័ន្ធទៅនឹងបញ្ហានយោបាយជានិច្ចប៉ុន្តែពេលខ្លះការភ្ជាប់បញ្ហាព្រំដែនទៅនឹងរឿងនយោបាយវានឹងធ្វើឲ្យបញ្ហានោះពិបាកនឹងដោះស្រាយទៅវិញបញ្ហាព្រំដែនដែលជាអធិបតេយ្យនៃប្រទេសគឺជាអាយុជីវិតប្រទេសជាតិដូច្នេះចំណាត់ការទាំងផ្លូវយោធានិងការទូតដើម្បីដោះស្រាយបញ្ហាព្រំដែនគឺជារឿងចាំបាច់និងមិនអាចបណ្ដាច់បណ្ដោយបានឡើយព្រំដែននៃប្រទេសមួយមានតម្លៃលើសលប់មិនអាចកាត់ថ្លៃបានហើយការប៉ុនប៉ងទាញយកផលប្រយោជន៍ផ្នែកនយោបាយពីបញ្ហាព្រំដែននេះគឺជាជំហានដ៏គ្រោះថ្នាក់ខ្លាំងណាស់សប្តាហ៍នេះបញ្ហាព្រំដែនរវាងកម្ពុជានិងប្រទេសជិតខាងមានភាពសាមញ្ញខ្លាំងណាស់ពេកទៅហើយដូច្នេះទាំងសាធារណជននិងអ្នកនយោបាយមិនគួរភ្ជាប់បញ្ហាព្រំដែនដ៏សំខាន់នេះទៅនឹងរឿងនយោបាយដែលធ្វើឲ្យវាកាន់តែសាមញ្ញពិបាកដោះស្រាយថែមទៀតទេបញ្ហាព្រំដែនគួរតែត្រូវបានពិភាក្សានៅក្រោមក្របខ័ណ្ឌបញ្ហាព្រំដែនបានហើយលើពីនេះប្រសិនបើអាចទៅរួចការដោះស្រាយបញ្ហាព្រំដែនជាមួយប្រទេសជិតខាងគួរតែត្រូវបានធ្វើឡើងតាមផ្លូវការទូតដោយសន្តិវិធីដើម្បីបញ្ជៀសនៅកង្វល់របស់ប្រជារាស្ត្រក៏ដូចជាបង្កើនទំនុកចិត្តរបស់ពួកគាត់ទៅលើការដឹកនាំរបស់រដ្ឋាភិបាលទស្សនៈព្រឹត្តិការណ៍ពិភពលោកស
ังเครียมเปียสันไดรเวียงประเทศในตะแบอเมริกโลกโดนัททรัมป์ชีมวยนังโกเรคังชึงบานการมีล้านชีบันตอบันตอบครองระยะเปลี่ยนประมาณไงจงกรณีมาตามแผนการลมอัดโกเรคังชึงบานกลุ่มเรียมบานมิซิลจำนวนบนดามดนาคเนียชั่วแต่การก่อการได้ชีดานในมวยรบสารอเมริกมาตามการแกนนี้กรอบมิซิลแต่ละหนักทะเลในจงไงประมาณตายสามสับตือสายสับกิโลเมตรตายเป็นนอกปีก่อการตาก่อนนี้มีหลักฐานติดกันโยบายแบบนี้ตาสารอเมริกกรุบกรองดานก่อนที่จับตังปีเป็นนามกหายถัดตาก่อนนี้มีสารสำคัญภูมิศาสตร์นโยบายแบบนี้สมศักดิ์การอธิบายระบอบโบลินดาวิดโดยตาตึงก่อนแก้มจีแดนได้ระบอบสารอเมริกมุ้ยแต่ท่านจงไงประมาณปีปอนกิโลเมตรปีประเทศญี่ปุ่นประเทศฟิลิปปินส์นั่งประเทศปาปูอาซีนูเวลกินีก่อนแก้มมีประเทศกรอลาประมาณ150กิโลเมตรกะเร่จำนวนประชากรมุ้ยแซมประมาณ10,000เนี่ยสารอเมริกบางจุดควบคุมก่อนนี้การพิจารณาปีปอนประมาณ1,500การลับปีดามไลก่อนนี้จะคำเสนอระบอบริจิบุงเอสปานจะตามสัตว์บอดที่จะประมุ่ยมาเลยน้องกบลงสงครามลุลติปีก็ย้ำเตรียมบันบีประห้านังตุบกรงในกองทัพญี่ปุ่นมาตามริกบาร์ดายกก่อนในเชิงมกวิ้งในช่วงปีปอนประมูลรายสายสมบูรณ์จำในและขั้นนาฬิกาในยุบใบระบอบก่อนนี้ก็พิเศษพองได้มันก็เงียบปีก็มารยานทันจึงนังก็ปกตุริโกลายตามประตูก็ย้ำเตรียมบันที่จะตุกท่าจีแดนในริบจำมุยคือมินิท่าก่อนนี้ประมาณจะรับระบอบมาเลยและขั้นนาฬิกาของตระหนักจีแดนในริบจำนี้คือตระบังกระดับบรรจุจากต่างพิจารณาโดยความประมุ่ยหาสปองมาเลยมันเปรียบประจุกรุบกรองก็ย้ำมีประชาชนรุ่นนึงอ่อยเปรอปอนชามบอกเฮยประชาชนมาจากสรกหรือประชาชนดำกูจุนจิตชามโรแต่ตำแหน่งอาสาสมัครปีเพรอยในประชาชนสรกประชาชนรุ่นนึงเลือกก่อนนี้การมักมันตัวสินจิตอเมริกสไฟประวัติปัจจัยสัตว์แต่ละขั้นติดกันอยู่ไหมประชาชนก่อนนู่นผมมีสัตว์บาสตาร์ประเทศอเมริกเลยอย่างที่ประชาชนก่อนนี้ก็พบเจอกระตาปกติตระบังปุ่นดาประจำนวนระบอกลุ่นตายงาทอมริกไลปัตย์ประตูบรรยากาศกระดอยประชาชนคนนี้มีสิทธิ์บัชนาเจอหรืออภิบาลครุกรองได้ในระบอกลุ่นก็ย้ำจิตใจตั้งยุทธศาสตร์โยธีอเมริกมุ่ยได้มีจุดหอตำแหน่งกรอบใบยุนหอประดิ่งนั่งในเบียร์บุตรสัปดาห์นี้มีเดียอเมริกจำนวนประมาณ1,000เนี่ยกำลังโชว์เชิงประจำการในเรื่องตอนนี้ที่อเมริกทัดในเรื่องตีตั้งจำนวนปีกันไหลที่มุ่ยคือแฟนคาร์ทมงก็ได้ทีมูทานตบจีนตึกตีปีคือไต่ขังกัดก่อและจิมูทานตบอากาศจิสรบอยู่ที่อเมริกกรุบกรองแดนในการในจำนวนมาภายบังใบพิเรย์จับตังปีใครที่ดับเสียหางของลองตอนนี้ปฏิกิริยาขันจึงแต่ท่านน่าจะง่ายประมาณใบปวนบนร้อยกิโลเมตรปีก่อนนี้บางกำเนิดบังมิซิลประเภทวอซองดับปีจำนวนบนดาวดับนาที่แต่มาดองสายต่อตอนนังตาบังกำเนิดของไฮนี้ลูกเอ็ดดี้คาร์โวอภิบาลก่อนที่บ้านมันเจียธาอายาทอก่อแกมบางเตรียมครัวรุจิสักตรงกะไรนั้นได้เป็นการวีประหาแบบนี้เนื้อเลือกกอกแกมนี้กองยุทธ์เทียมเล็กบาบมเปะประปอนแค่มีสิริถัดประปอนนี้คือปราสำหรับบังสเตอครอบมีสิริสนจุ่มง่ายอยู่ประมาณ200กิโลเมตรจุ่มบินก่อนนี้ประปอนแค่มีสิรินี้ก็บาบเรียมหลังจากตามไปทำปีปอนดับใบมองมาเลยโดยซาแต่กอกแกมมีตีตังภูมิศาสตร์ในเมืองชายประมาณปีอุตสิบเกาหลีนั่งปฏิจจปนดิฉันให้บางเกี่ยวกับนี้ใครจะได้ในยุทธศาสตร์บอมริกตามไปทำปีปอนดับปีลูกอัสตันคาร์เทอร์อนุรัมตรีกาปีจีดัมริกทั้งสมัยลูกอติตะประเทศใดบาราอุบามาครอบบ้านทลายอินทากองย้ำคือจิจระจินโจลสำคัญบนพอดระบอกกองโยเทียมริกประจำในลำบอลปาซิฟิกทางเล็กจิตตุสดายคือที่ยังไม่อาจถืออันตรากุมมาอย่างเอาฮะในทางลำบอลสมบัติปาซิฟิกมาอยู่ตามซาปอร์มินเดอะการ์เดียนสถาบันบ้านริกรุงนั้นบรรจุที่เห็นจำนวนประมวยปอนเนี่ยบรรทายเทียบจะปีชั่งปีประมาณ8ปีแผนการนี้คือดำเนินดอกสายเพียบการตั้งจำนวนสถาบันประเทศญี่ปุ่นโดยสถาบันประเทศญี่ปุ่นในเรือก็โอกินาวะบาประช่างต่อว่าในวัตมีนที่เห็นอเมริกในตินุกลายเป็นวัตมีนที่เห็นอเมริกก่อกำปัจจุบันได้ที่จอดสำคัญมวยพองได้มาตามมาซาปอร์มีนในพาซิฟิกเดลี่นิวส์จีบชุ่มมีที่จอดประมาณในมวยเลี้ยนใบแซนเนี่ยบานโจมตีศาสนาคำสั่งในเรือก่อนนี้จีบิเซ่ที่ที่จอดจนกิดเกาหลีจันนักญี่ปุ่นมันเต็มตื้นมีปัจจุบันคลาดในเรือก่อกำมันเป็นจุดในวัตมีนในวัตถุอเมริกเลยพวกเขามันเป็นจุดปุถุอเมริกมีได้นำมาในโยบายกำนับในเรือก่อนนี้มูลเหตุคือสถานการณ์นี้ผมแมนจีรัตมวยปิงสัตว์ระบาดเลยก่อนลองมองมีประชาชนมวยจำนวนบานเตรียมตีไอ้ก่อนนี้จะเจนปีละคันติกะของตระหนักจีแดนในเรียบจำปุกเกจังไอ้ก่อนนี้คลายจีรัตมวยระบาดเลยด้านงานไอ้ประชาชนระบอกลุ้นมีสัตว์บาสนาประเทศแดนเลยนั่งไอ้มีตำแหน่งเรียบเนี่ยประจำในสภาคองเกรสลูกอภิบาลก่อนนี้ก็บ้าบังไฮที่ผมน้องเรียบจำปฏิมาเตะไฟสำหรับมวยในไทยอนาคตประชาชนรุ่นในเลือกก่อนนี้นั่งมีจุดเริ่มใบที่มือคือจังไอ้ก่อนนี้คลายจีรัตปิงสัตว์มวยระบาดเลยตีปีคือจอตอนนี้คลายจีประเทศไอกรีมุยนั่งที่ใบคือจอตอนนี้คลายจีไดคูสไรมุยรบอมริกในก่อนนี้นั่นต้องเรียนในรัฐบาลระบอกลุ่นเทศนะซาโปเดมิ
ដែលបានបោះពុម្ពផ្សាយនៅថ្ងៃនេះនិយាយពីអ្វីខ្លះសូមស្ដាប់ការអធិប្បាយរបស់យ៉ារ៉ូសាប់ដូចតទៅ នៅប្រទេសចិននេះមានកាសែតខ្លះប៉ុណ្ណោះបានចេញផ្សាយអត្ថបទរបស់ខ្លួនហើយកាសែតដែលចេញផ្សាយនៅព្រឹកនេះបាននាំគ្នាចាប់អារម្មណ៍រឿងការចាប់ខ្លួនប្រធានគណៈបកអំណាចខ្មែរលោកស៊ុនសេរីរដ្ឋាភ្នំពេញប៉ុស្តិ៍បានបង្ហាញរូបភាពស្ទើរតែពេញមួយទំព័រមុខរបស់លោកស៊ុនសេរីរដ្ឋាដែលធ្វើមុខរៀងក្រញ៉ៃបន្តិចកំពុងអង្គុយក្នុងរថយន្តអមសងខាងដោយបុលីសពីរនាក់កាសែតចេញផ្សាយជាពីរភាសានេះបានដាក់ចំណងជើងព
ថាលោកស៊ុនសេរីរដ្ឋាប្រធានគណៈបកអំណាចថ្មីត្រូវបានចាប់ខ្លួនពាក់ព័ន្ធបទល្មើសជាក់ស្ដែងនៅក្នុងការបង្ហោះសារនៅលើ កាសែតខ្មែរថាមេណោះវិញដែលចេញផ្សាយជាភាសាអង់គ្លេសបានដាក់រូបភាពលោកស៊ុនសេរីរដ្ឋាដូចគ្នាបេះបិទជាមួយនឹងកាសែតភ្នំពេញប៉ុស្តាយដែលកាសែតនេះបានដាក់រូបភាពនោះពេញមួយទំព័រមុខរបស់ខ្លួនអមដោយចំណងជើងថាការនិយាយរឿងព្រំដែនប្រធានគណៈបកមួយប្រឈមនឹងជាប់គុកងាកទៅមើលកាសែតលោកខេមរៀដេលីឯណោះវិញកាសែតនេះបានចាប់អារម្មណ៍រឿងនេះដោយគ្នាផងដែរតែនៅក្នុងទំព័រមុខរបស់ខ្លួនកាសែតនេះបានដាក់រូបភាពផ្សេងទៅវិញគឺរូ
ដែលមានការចលាចលរត់ពីដែកឆ្លងកាត់តាមវិមានឯករាជ្យក្នុងរាជធានីភ្នំពេញនិងធ្វើឲ្យលោកយុរ៉ុនត្រៃហ៊ុនសែនធ្វើដំណើរទៅទីក្រុងវៀងចាន់ដើម្បីចរចារកដំណោះស្រាយ ក្រៅពីប្រធានបទខាងលើនេះរឿងសំខាន់មួយទៀតដែររបស់កាសែតដឹកខេមរីដេលីគឺរឿងទាក់ទងនឹងរឿងការបងពន្ធរបស់ប្រព័ន្ធសុខស្អន្តរជាតិក្នុងប្រទេសកម្ពុជាខេមរីដេលីបានដាក់ចំណងជើងថាការិយាល័យវិទ្យុអាស៊ីសេរីនិងវិទ្យុ POS ស្ថិតក្រោមការពិនិត្យពិច័យកាសែតនេះបានពណ៌នាថាការិយាល័យវិទ្យុ២ដែលផ្ដល់មូលនិធិដោយសហរដ្ឋអាមេរិករួមជាមួយកាសែតដឹកខេមរីដេលីដែរនោះនឹងអង្គការមិនមែនរដ្ឋាភិបាលមួយចំនួនស្ថិតនៅក្នុងអ
đòi lục ôn bôn mê rốt rốt mặt trời cổ xung xe tự kích nâng hạ rình vật thố nâng tự bàn dòng một chọc sai đòi bộ miền Fresh News đèl quân trò rốt thập vị bàl nơi thằng ngày đó đài lúc bàn ở đằng thá vật chú Azizari nâng vật chú xung lên xa hạ rốt ảm rích mình bàn cho bình chi kiềm mùi nơi dù cơ thành phần đá tê hỏi mình miền ở nhà bàn sắp sai trăm trời lại lý khách đó đài lý bàn xin ai ở lục hiệu cảnh rết rốt mặt trời cổ xung bộ miền sớp ổng kết lỡ cạp này nì ตนนังเรื่องนี้ได้กษัตริย์พนมเปญป้อก็บานยกมกจับสายได้ก็ปนตายกษัตริย์นี้มันบานด่าเรื่องนี้ในตำปัวมกรบกลุ่นลอยโดยกษัตริย์นี้บานด่าสัตว์ในขนมตำปัวตีปรำปีไอ้น้องเตวิงพนมเปญป้อบานด่าจำลองเชิงท่าวัดชูอเมริกปีเตวิบานด่ากรมฮัตอ้อยบองปุ่น ยังเงี้ยแต่เป็นจำในตีตุสนาปอร์เมียนประจำทางไงเราบอกยังจีมวยกษัตริย์พนมเปญปอร์ดอเดลกราปีเรื่องราคางเลือเรื่องประมดานกรรมบุกเกียร์ไล่คือจีเรื่องสำคัญมวยติดได้พนมเปญปอร์บานดอสรองมาดะในตำปัวมกรบกลุ่นพนมเปญปอร์บานดะจำลองเชิงท่าสกามาพิบยุทธิกรรมบุกเกียร์ไล่สงบสงัดเว้นกลายปีเมียนไปจ่อจ่า พนมเปญป้อบ้านดอสรองสำแดงมันตรีจนกระปุ่นระบอกกองยุติปลุกแคมระพมันท่าสถานพิบโยเทียนในตามปรมแดนกัมพูชาไล่ในดับบอลกบ้าโออาไลนั่งดับบอลโอตางายขนมขัดสงไตรบานสัตว์ในขนมพิบสกัดสงัดเตวิ้งกลายปีเตียนไล่พร้อมดอกเจนการปีไทยใส่ตัวจียางนากระไดมันตรีรูปนี้มันบานปรับพนมเปญป้อท่าตาการสร้างสองเพลย์กระบาดปรมแดนหนึ่งตรีจับดามซ่องลังวิ่งในเป็นนานุตีโดยลูกไทยท่า ไอ้คณะกรรมการปรมแดนหนึ่งกระทรวงการบริเตียงปีเพื่อแก้ปิดเพี้ยนสักเนี่ยโดยสันติวิธีดับใบรกไซมันตัวปรมแดน
លោកអ្នកស្ដាប់វិទ្យុបារាំងអន្តរជាតិ RFI ជាទីមេត្រីនៅពេលនេះកម្មវិធីព័ត៌មានរយៈពេល២ម៉ោងរបស់យើងបានឈានដល់ទីបញ្ចប់ហើយសូមអរគុណសម្រាប់ការយកចិត្តទុកដាក់តាមដានស្ដាប់របស់លោកអ្នកចាប់ពីវេលាម៉ោង២រសៀលនេះតទៅគឺជាព័ត៌មានជាភាសាបារាំងហើយនៅវេលាម៉ោង២នៅ30នាទីគឺជាព័ត៌មានខ្លីជាភាសាខ្មែរដែលនឹងជម្រាបជូនលោកអ្នកនៅព័ត៌មានទាន់ហេតុការណ៍ទាំងនៅកម្ពុជានិងនៅជុំវិញពិភពលោកខ្ញុំសូមអ